নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। আমি বিএমটিভির মেম্বারশিপরকা নিয়ামপারা মানুরে রিকোয়েস্ট করলাম, ভিডিও বারে বারে 2-3 মাস ধরি আমি হংকরে দিয়ারগা। বারে বারে আমি রিকোয়েস্ট করিয়ার, নিয়ামপারা মানুয়ে চেইতারা, কিন্তু নিয়ামপারা দুঃখর বিষয়, হাজার হাজার মানুয়ে চেইতারা, 4000, 5000 মানুয়ে চেইতারা আমার ভিডিওস উতা। আজি পেয়া আমারতা উদা 34-35গো মানুয়ে আমারে মেম্বারশিপ নেসিগাতা, আমার সমাজ এহানর মানু তাই, যেতাই আমার সমাজ এহানরে বানা পেইতারা। বাকি তাই বানা পেইতারা কি না পেইতারা, ওহান বিচার করেকুরা মি কুঙ্গৌ নাগই, নিজে বিচার করি। আমি বিএমটিভিগো হংকরেসি কারণহান অইলতাই সমাজর কলা কৃষ্টি, কালচার ডেভেলপ করানিকা বুলিয়া, ফিল্ম ইন্ডাস্ট্রি ওগো আমি হংকরি। নিয়ামপারা মানু মাত্তারা আমি কিয়া দিতাঙাইতা হাজার উহান, আমারতা কিতা লাভ অইতইতা। আজি মি ফর্মুলাহান দোহানি যাউরিগা, মি নিয়ামপারা হেইচা করুরি যত আমার সমাজর গিরিগিথানি আসি। এ ফর্মুলাহান কুপ করে মনহান দিয়া চেইক, মনহান দিয়া চেইয়া, এহান হাব্বিরে বাগা দিক, শেয়ার করে দিক। নিয়ামপারা ইম্পর্টেন্ট। আমার সমাজ এহানর মানু তাই হাবিত্ত ডাঙর ভুল আহান করতারা, ও ভুল উহান আজি মি দোহানিত যাউরিগা। গিরিগিথানি, আমি পুরা বছর এহানাত, 1 বছর 12 মাসর ভিতরে নানান নানান প্রোগ্রাম কুমেই আমি পয়সাগো মাই খরচ করিয়ার। একরুম হয়তো মনে করতেও পারে, খরচ করিয়ার হানতে তোর তাতে কিহান অইলতা? মি হারপাউরি মোরতা কিত্তাও না অইতই, মোরতা কিত্তাও জিতইগা তাই ইতইগা নাগই, নিজে নিজর ইচ্ছায়, নিজে নিজর হারৌর কা বুলিয়া কুমেই এতা করিয়ারতা। কিন্তু এহানর পিঠিত ডাঙর অঙ্ক আহান আছে, ও অঙ্ক উহান মি দোহানি মনাউরি, উখানু দাকুম চেইক, চেয়া চিন্তা করিয়া বিএমটিভিরে পাংলাক করানি মনেইলে পাংলাক করিক, না মনেইলে নাও করিক, মি আর কারো রিকোয়েস্ট করাত নাও জিতৌগা। কিয়া বুললেতে চেইক, আমি যেতা ফাংশনস আমি বছর এহানাত যারগা, ও ফাংশন তো দাহেতাই দুর্গা পূজা, শিবরাত্রি, রথ বা পালি, সরস্বতী পূজা, গণেশ পূজা, সাধু ঠাকুর উৎসব, রাসলীলা, রাখুয়াল, আর আকৌ এতা লেহেইতে লেহেইতে হেগা হেগা অইতাঙাই। আস্তা সারা বছর এহানাত এতা হাব্বিত প্রত্যেক পরিবারত্ত খানি না খানি খরচ অর। দুর্গা পূজা যদি ধরি, দুর্গা পূজাত ফুতিলনাত্ত করিয়া বুলানি পেয়া, দৌর চাঁদা দেনা, হাবিতা দেনাত্ত করিয়া বুলানি টুলানি পেয়া, সাধারণ middle class family আহানাত 10,000 টাকা খরচ অর। শিবরাত্রিত খানি না খানি খরচ অর, রথে পালিত খানি না খানি খরচ অর, সরস্বতী পূজাতেও খরচ অর, গণেশ পূজাতেও খরচ অর খানি না খানি, হাব্বিয়ে না করলেও নিয়ামপারা মানু করতারা। সাধু বাবার উৎসবেও খরচ অর প্রত্যেক ঘরে ঘরেত্ত। মি এহান না মাতুরি সাধু বাবার উৎসব না করানি, মি করানি ওহান ইয়া করুরি। কিন্তু মি এহান অঙ্ক আহান দোহাত যাউরিগা, তাই এহানর ভুল না বুঝবাং। এহানাত, এহান চেইলেই নিজর ব্রেইন ক্লিয়ার অ পরতইগা। কিয়া আমি এবাকাও সরকারর লগে ফাইট করিয়ারতা কিয়া, কিয়া ওহান এহানাত ক্লিয়ার অইতইতা? সরকারর লগে ফাইট করিয়ারতা কিয়া, ওবিসি দেই, ওবিসি দেই, ওবিসি দেই, আন্দোলন এতা কিয়া করিয়ারতা? হুদ্দা এপেই মি মাত্র ফর্মুলাহান যদি তুমিও চিন্তা করে চেঞ্জ করলে নাও লাগতই। 1 বছর আমি যেতা মনেয়ার উতা পা পারতাঙাই। খানি কুপ করে চাদিক। আর আগো কত কিতা আছে মি নাও লেখা যাউরিগা, হাব্বিয়ে নিকালিক আর আগো কিতা কিতা ফেস্টিভ্যাল আমি মানিয়ারতা। একরুম দুর্গা পূজা যদি সাধারণ ফ্যামিলি আহানাত 10,000 টাকা যদি খরচ অর, হাবিত্ত কম কতি খরচ অইতই বুললে 5,000 টাকা, এত কম কোনো ফ্যামিলি আহানাত খরচ ইয়ো না অর, এত কম না অর, এত গজই অরতা। শিবরাত্রি, সাধু বাবার উৎসব, হমুক তমুক, এমুক চমুক মিলিয়া প্রত্যেক ঘর আগত্ত এভারেজ এতা হাবিত প্রত্যেক ফ্যামিলি আহানাত্ত আমারতা যারগাতাই 20,000 টু 25,000 প্রত্যেক বছর এতা খরচ অরতা। ইন রিটার্ন আমি কিতা পেয়ার? ফিরিয়া আমি কিতা পেয়ার? ফিরিয়া আমি হারৌ পেয়ার। মি ইয়া করলু হারৌ পেয়ার। বাট হারৌ পানার পিঠিদে, হুদ্দা হারৌ পেয়া আমি আমার সমাজর কা কিতা থদিয়া দিয়ারগাতা? নিয়ামপারা গিরিগিথানি গায়ে সাধু বাবার উৎসব করতারা, রথর নিয়ামপারা পাথারকান্দি অমুক চমুকে রথ করতারা। কিন্তু তানু ও ভিডিওস উতা হংকরিয়া প্রিজার্ভ করিয়া থনার, এতা হাবি লাখ লাখ রুপা খরচ করতারা, কিন্তু প্রিজার্ভ করিয়া থনা চিন্তা নাও করতারা। এহান অইলতাই আমার সমাজর হাবিত্ত ডাঙর ভুল আহান, না অইতা? এখন ও জিনিস উতা হব্বা করে, ইয়ে করে এডিট করিয়া আমি দূরদর্শনে দিয়া পেঠিক, উসাদে চিন্তাও নাও করতারা। কিয়া? কি জানে? উতাই বার আমি দরবার করিয়ার ওবিসি দেই, ওবিসি দেই, ওবিসি দেই, সেন্ট্রাল ওবিসি দেই বুলে বুলে। কিন্তু পথ, একুরেট পথ উগো কিয়া আমি না করিয়ার কি জানে? বুদ্ধি পালপা মানু আমার সমাজে চম্ম বুঝিয়া পড়িয়া আছি। কিন্তু কোনো গরাঙ সাদা আইডিয়া নাও আহের। হানতে গিরিগিথানি 20-ত্ত 25,000 আমারতা প্রত্যেক ফ্যামিলিত যারগা। প্রত্যেক ফ্যামিলিত যারগা হানতে আমি মাতিয়ার 4-5 লাখ, 5 লাখ, 6 লাখ আমারতা পপুলেশন আমি মাতিয়ার। এভারেজ মি যদি হাবিত্ত কম ফ্যামিলি ধরুরিতা। আমারতা মনে করুরি 50-এত্ত 60,000গো, 70,000গো ফ্যামিলিজ আমারতা আসি। যদি মি হাবিত্ত কম ধরুরিতা, 50,000 ফ্যামিলিজ যদি প্রত্যেক গরে গরেত্ত 25,000 করে যদি আমারতা প্রত্যেক বছরে খরচ অর, এক্সট্রা খরচ অর, এতা তো আমি কিত্তাও নাও পেয়ারতা আর কি, এতা ইমে মাঙ অইয়া যারগাতা। সাধু বাবার উৎসব করিয়ার, প্রোগ্রাম করিয়ার, বারো পিছে সাধু বাবার উৎসব করতাঙাই, বারো প্রোগ্রাম করতাঙাই, বারো পিছে সাধু বাবার উৎসব করতাঙাই, বারো পিছে ডিসিগো ডাকতাঙাই, মিনিস্টার আগো ডাকতাঙাই, বাস পিছেদে কিতা, মিনিস্টারগো আমরে দিমু, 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 তুমরারে দিমু, দিমু বুলতাঙাই, মিনিস্টারগো মাততইগা, পিছেদে উগো পাহুরতই, বারো আমি উগো লারিগত গিয়া লগ ধরতাঙাইগা, সাদে সাদে মালিশ করানিকা, এহানেই আমি করিয়ারহান। কিতা পেয়ার, কিত্তাও না পেয়ার। পিছেদে বারো অর্গানাইজেশনগলো চিঠিহান লেখিয়া কুম্পেই যিয়ারগা, ডিসিগরাং যিতাঙাইগা, ডিসিগই কিতা করতইতা? কালেক্টরগরাং যিতাঙাইগা, ব্লক অফিসার, তাই কিতা করতাইতা চিঠিলো? মোরাং এমন প্ল্যান আহান আছে, ও প্ল্যান উহানাত অনলি 1 মান্থ, 1 মাসে আমি যেহান মনেয়ার উহান গভর্নমেন্টরাংতো পা পারতাঙাই, কিন্তু হাব্বি একো নালাগতই, পিছেদে উহান মাততই নেক্সট ভিডিওগত, এবাকা উহান রানি নাও ধরি। এহানাত আহি অঙ্কগত। 50,000 ফ্যামিলিত যদি 25,000 করে খরচ অর, 125 কোটি টাকা প্রত্যেক বছর আমার সমাজেত্ত খরচ অরতা, এক্সপেন্স, হারপেইক, কতি খরচ অরতা। এবে আমি মাতিয়ারা, আমি লেইরা, আমি লেইরা, বিষ্ণুপ্রিয়া মণিপুরী সমাজে হার লেইরা, এরে সেই লেইরাহান কুম্পেই। 50,000 ফ্যামিলিয়ে যদি 10,000 করে এক্সপেন্স করতারা, লাখ টাকা কামাইতারা, তাই 10,000 তো গজে এক্সপেন্স করতারা, 25,000 তো গজে এক্সপেন্স করতারা বছরে। 1 লাখ, 10,000 করে যদি করতারা, কতি অরতা? 50 কোটি টাকা পার ইয়ার এক্সপেন্স আমারতা মাঙরতা, মাঙরতা, তা মাঙর পয়সা মাতুরিতা, তা আমি কিত্তাও না পেয়ারতা। খানিক ব্রেইন উগো লাগে। 50,000 ফ্যামিলি 10,000 টাকা করে বছরে যদি ফ্যামিলি আকেগিয়ে যদি খরচ করতারা, হাব্বিতাই মিলিয়া তা হাবিত মিলিয়া আরাকউ কত কিতা আছে। উতা হাবিত মিলিয়া যদি 10,000 টাকা করে খরচ করতারা, আমারতা 50 কোটি টাকা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজরতা পানিত যারগাতা, যেতাত্ত আমি ফিরিয়া কিত্তাও নাও পেয়ার। এখন 50,000 মানুয়ে আরাকউ কম্মি ধরে দৌড়ি, 5,000 টাকা করে যদি খরচ করতারা, 25 কোটি টাকা বছরে সমাজ এহানরতা মাঙয়া যারগাতা, এগই হাবিত্ত ডাঙর অঙ্কগো। মি না মাতুরি এতা হাব্বি না করানি, করনে, কুনোগই আটকাহিতা। কিন্তু হুক্কাং কন্ট্রিবিউশন আহানাত, হুক্কাং কন্ট্রিবিউশন আহানে আস্তা সমাজ এহান বদলা পারতই। যে জায়গাত আমি 10,000, 25,000 খরচ করিয়ার, কিয়া আমি বছরে হাজার আকখান বিএমটিভির মেম্বারশিপ এহান নিয়া সমাজর এ ডাঙর প্ল্যাটফর্ম ডাঙর করতে কিয়া আমি একো না নুয়ারিয়ারতা? ও চিন্তাহান কোন দিন আইতই কি জানে, এহান দেহানির পিছেদেও যদি নাইলেতে না, আতপুসিয়া গরে বইয়া থাই। 5,000, 50,000গো ফ্যামিলিয়ে যদি আমারে যদি 1,000 করে দিতারা, আর কিতা লাগেতা? 5 কোটি টাকা সমাজে আমার ডাঙর ইন্ডাস্ট্রি আগো, ফিল্ম ইন্ডাস্ট্রি আগো, ডাঙর ফিল্ম ইন্ডাস্ট্রি আগো, প্রত্যেক মাসে মাসে সিনেমা নিকালা পারতাঙাই, প্রত্যেক মাসে মাসে সিরিয়াল নিকালা পারতাঙাই, প্রত্যেক মাসে মাসে প্রোগ্রামস করিয়া যেতা আইতাই, যেতা পার্টিসিপেট করতাই, উতাই প্রাইজ পেইতাই, তানু হারৌ অইতাই, তানু আরাকউ ডাঙর ইন্ডাস্ট্রি আগো পারতই। ডাঙর আসামিস ইন্ডাস্ট্রি আগো ডেকি আগতে করে পারতাঙাই নাই। হাজার আকখান হুদ্দা কন্ট্রিবিউট করলে। এ হাজার এহানও কন্ট্রিবিউট করতে আমি নিয়াম পারা চিন্তা করিয়ার। এ অঙ্কহান দেহানির পিছেদে, এহান হাবিত্ত ডাঙর অঙ্কহান। 125 কোটি টাকা আমার সমাজেত্ত প্রত্যেক বছর মাঙয়া যারগাতা, যেহান আমি কিত্তাও ফিরিয়া নাও পেয়ার। এতা খরচ করানির পিছেদেও আমি গভর্নমেন্টরাং গিয়া তেল মারিয়ারগা। এ পয়সা এতা খরচ করিয়ার, তাতে যদি টেকনিক্যালি যদি আমি ইউজ করিয়ার, আমি national level, international লেভেলে পেয়া আমার ভাষাহান ফৌ করে দে পারিয়ার। কিন্তু পয়সা লাগতই। আমারাং এমাটিক এতা হাবি পয়সা নেই, আমি চিন্তা কর, আমি মাতে আর বারো মাতাঙাই, আমারাং পয়সা নেই, আমি কিয়া দিতাঙাইতা, এহান চিন্তা করানির পিছে নাতলে তার কিত্তাও নাও করিও। এহান হারপানির পিছেদে, যদি এহান যদি কাদার উপরে হারপুয়া নুয়ারলে তে আর এগো চেয়া কানা নেই, বিএমটিভির প্রোগ্রাম নাও চেইও। এহান হারপানির পিছেদে গরর ইমারে, গরর বাবারে বুঝা নুয়ারলে তে কানা নেই, গরর কাকারে বুঝা নুয়ারলে, পিসিরে বুঝা নুয়ারলে, দাদারে বুঝা নুয়ারলে তে কানা নেই। এহান চেইলাই, এহান প্রত্যেক সমাজর, প্রত্যেক মানুর ব্রেইনগত এহান হমাক। আমি কত রূপা, কত কোটি কোটি রূপা, 125 কোটি মানে চিন্তা কররাইতা, 125 কোটি মানে খরচ করিয়ার এহান। ভারতবর্ষ জনসংখ্যা যত প্রত্যেকগরাং 1-1 টাকা গিয়া পরেরগাতা আমার খরচ। এবে দেবার আমি মাতিয়ার আমারতা লেইরা। সরস্বতী পূজা করিয়ার, দুর্গা পূজা করিয়ার, সাধু বাবার উৎসব, হমুক তমুক, এই সেই আগরম বাগরম। বারো মোরে ভুলুয়ান নান বাঙ্গা, মি এতা না করানিকে নাও মাতুরি, করি। কিন্তু উতা তো খানিক পারা কি আমারে ডোনেট করানি না করের, খানিক পারা আমারে মেম্বারশিপ নেনা না করের, জাগা নেই, এতা হাবি পয়সা যারগা, 1000 টাকাও জাগা বুলিয়া দিক নে আকরু। দিয়া চেইক, আমি চেঞ্জ করে পারিয়ার কি নুয়ারিয়ার। আমি নিজস্ব ব্যক্তিগত লাভর কাহান নাও করিয়া সমাজর কালচার, সংস্কৃতি, আমি national and international লেভেলে কিসাদে ফৌকরানি, উহানর কা আমি চিন্তা করিয়া এ প্রজেক্ট এহানাত লামেহিতা। আজি পেয়া 3 বছর ধরি আমি চলিয়ার, বিগত 3 বছর ধরি আমারে কোনো আগই এগো চালিয়ার বুলিয়া রূপাহান নাও দেসি, কোনো আগই নাও আংকরতারা। আমি দুঃখও নাও পেয়ার। কিন্তু এহান আরাকৌ আগুইতে গেলেগা হাব্বির পাংলাক ছাড়া না অইতই। মি বারো মাতলু, মোরাং এমন প্ল্যান আহান আছে, যে প্ল্যান হানাত আস্তা প্রাইম মিনিস্টার নরেন্দ্র মোদী পেয়া একদম গর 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 লড়তই। এমন প্ল্যান আহান আছে, রাষ্ট্রপতিগো পেয়া লড়া পারতাঙাই। হুদ্দা 1 মাসে যদি হাব্বিয়ে কইয়ার, কিন্তু উহানর আগে হাব্বিয়ে তিলে বিএমটিভি ওরে খানিক করো পাংলাক করো, ডাঙর প্ল্যান আহান আছে। আর সাথে সাথে চিঠি লিখিয়া, মানে, ডিসিগরাং গিয়া, হমুকরাং গিয়া, নাও লাগে, কারাঙও জানা নাও লাগতই। একদম গাঙে থাইয়া, হাবিত্ত ডাঙর কাম আহান করতাঙাই, ডাঙর কাম আহানাত্ত প্রাইম মিনিস্টারগো চিন্তা করতই ইহান কোন সমাজহান থাং বুলিয়া। ও ডাঙর প্ল্যান উহান মি নেক্সটে আনতৌ, যদি হুত্তুমো হাব্বিয়ে চিন্তা কররাই, বিএমটিভিরে পাংলাক করানিরকা, আমার অ্যাকাউন্ট ডিটেলস আছে, ডেসক্রিপশনগত আছে আমার অ্যাকাউন্ট ডিটেলস, নিজে নিজে নিজর মেম্বারশিপ নিগা, দিয়া পেঠুইক অ্যাকাউন্টে নিজর পয়সা দিয়া পেঠানির পিছেদে আমার উহানর ডিটেলস, উহান হোয়াটসঅ্যাপ নম্বরগো দেনা আছে, এহানে আমারে যেসাদেউ দিয়া পেঠেই, মি সেংকরে আইতৌ বারো নুয়া পৌ আহানলো, বাগেক এ ভিডিওগো চেয়া, এ জিনিস এহান চেয়া, কিহান হারপেইলাং হুত্তুমো সাদে কি থকতা ও পারেরতা কমেন্ট করিক, যেসাদেউ বাগেক হাব্বিরে ভিডিও শেয়ার করে দিক, হাবিরাংত হমাকাত করবি। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের, আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।